దేవుని స్తోత్రములు. యేసుక్రీస్తు ప్రశస్తమైన నామములో మీ అందరికీ వందనాలు తెలియజేస్తూ ఉన్నాను. ఈ ఉదయకాలమందు పరిశుద్ధ గ్రంథము నుండి ప్రభు మనకు అనుగ్రహిస్తున్న వాగ్దానం మొదటి రాజుల గ్రంథం 8వ అధ్యాయం 57వ వాక్యాన్ని చదువుకుందాం. మొదటి రాజుల గ్రంథం 8వ అధ్యాయము 57వ వాక్యం. కాబట్టి మన దేవుడైన యెహోవా మనలను వదలకను విడువకను మన పితరులకు తోడుగా ఉన్నట్లు మనకు తోడుగా ఉండి. ఈ ఉదయకాలంలో ప్రభు మనకిచ్చిన వాగ్దానం వదలకను విడువకను తోడుగా ఉండుట. మనం ఆరాధిస్తున్నటువంటి దేవుడు, మనం సేవిస్తున్నటువంటి దేవుడు వదలక విడువక తోడుగా ఉన్న దేవుడు. కాబట్టి ఆ తోడై ఉంటున్నటువంటి దేవుడు ఇశ్రాయేలీయుల ప్రజల యొక్క జీవితాల్లో చేయబోతున్నటువంటి కార్యాలని, వారు జీవిస్తున్న జీవన శైలిని, విధానమును బట్టి సొలొమోను మహారాజు దేవుని సన్నిధిలో ప్రార్థన చేస్తూ ఉన్నాడు. అలాంటి సమయంలో సొలొమోను మహారాజు దేవుని బలిపీఠం ఎదుట మోకాళ్ళేసి ప్రార్థన చేసి ఇశ్రాయేలు ప్రజల్ని దీవించడం, ఆశీర్వదించడం ప్రారంభించి తను అంటున్నటువంటి మాట ఏమిటంటే, దేవుడు చేసిన వాగ్దానం అంతటిని బట్టి ఇశ్రాయేలీయుల దేవుడు స్తోత్రింపదగిన దేవుడు, ఇశ్రాయేలీయుల దేవుడు స్తుతించదగిన దేవుడు. కాబట్టి ఆ దేవాది దేవుడు ఎలాంటి దేవుడు అంటే ఎన్నడను కూడా విడువని ఎడబాయని దేవుడై ఉన్నాడు. కాబట్టి ఆ దేవుడు తాను ప్రేమించిన బిడ్డలను వదలకను విడువకను తోడై ఉంటున్న దేవుడని ఇశ్రాయేలు ప్రజల్ని దీవించడం జరిగింది. కాబట్టి ఉదయకాలమందు పరిశుద్ధాత్మ దేవుడు నిన్ను నన్ను మనలందరినీ కూడా వదలక విడువక తోడై ఉంటున్న దేవుడు. కాబట్టి నిన్ను వదిలిపెట్టకుండా, నిన్ను విడిచిపెట్టకుండా నీకు తోడుగా ఉండి ప్రభు నిన్ను నడిపించునై ఉన్నాడు. ప్రార్థన చేసుకుందాం. మహోన్నతుడైన దేవా, మీకు వందనాలు, స్తోత్రాలు తండ్రి. ఈ ఉదయకాలమందు వాగ్దానం వదలక విడువక తోడై ఉంటున్న విధానమును బట్టి మీకు వందనాలు, స్తోత్రం తండ్రి. వాగ్దానం నా జీవితంలోనూ మా అందరి జీవితాల్లో నీరు కట్టి ఫలింప చేయమని ప్రార్థిస్తూ యేసు అధికారం కలిగిన నామములో అడిగి వేడుకొనుచున్నాం తండ్రి.